안녕하세요. 구름이입니다. 오늘은 옆에 친구가 있어요. 비가 오는데 우리 하기는 싫어. 꿈만 봐 전화가 펑 터질 것만 같아. 놀라 숨도 못 쉰대. 나 때문에 힘들어. 심장이 떨어지네. 왜 이렇게 많아. 너무 예쁘대. 사랑하는 건 내 믿고. 저기 있네요. 여기 평가는 못 받아서 미안해. 친구를 만나느라 샤샤샤. 만나긴 좀 그렇고 미안해. 좀 이따 연락할게. 저러지마. 할만하지 않아. 부르게 해줄게 baby. 아직은 좀 이라. 내 맘 바뀌니 일러. 하지만 더 보여줄래. Try not baby. 좀 더 힘을 내. 여자가 쉽게 말해주면 안 돼. 그래 제가 그래서 여기가 학교인데 제가 여기에서 계속 가르칠 거예요. 뭐라고? 네, 그러면은 오늘 이렇게 장난 많이 쳐요. 목소리가 여기까지 들려. 땀에 젖은 전화기가 여기서도 보여. 바로 대답하는 제가 것도 이제, 매력 없어. 메시지만 읽고 확인 안 하는 건 기본. 그러면 친구 너무 심이 나보. 이러다가 지칠까봐 걱정 얘기하고. 안 그럼 내가 더 빠질 것만 같아. 답장을 못 해줬어 미안해. 친구를 만나느라 샤샤샤. 만나긴 좀 그렇고 미안해. 좀 이따 연락할게 later. 저러지마. 어디 가지 않아. 헤어질게 너의 baby. 너무 빨리 싫어. 성의를 더 보여. 내가 널 기다려줄게. Try not baby. 좀 더 힘을 내. 여자가 쉽게 마음을 주면 안 돼. 그래야 네가 날 좋아하게 될 거야. 다양하게 향기하게 무섭지 않게. 내가 널 좋아하는 맘 모르게 Just get 진짜 어려웠어. 나도 네가 좋아. 상처 입을까봐 걱정되지 마.